포항 쪽에서 왔는데요. 어? 우리도 포항에서 왔는데? 저기 산에 소나무가 왜 이렇게 죽은 게 많아요? 포항 쪽에. 여기는 고령포. 그 재성충 때문에. 네, 대부분 재성수 때문에 그렇죠. 대상가. 네. 병원에 있다고. 예. 날이 더워요. 저 갸집 한 채 보이지요? 저 한문서 났는 거요. 저 갸집은요, 유승용 선생께서 41세에 영의정을 마치시고 낙향을 했는 곳입니다. 저기서 아버지가 돌아가셔가지고 3년상을 겪는 곳입니다. 원지정사입니다. 원지정사 뜻이 뭐냐면은 원지가 약초입니다. 약초를 아침 제육으로 한 잔씩 다 듣고 건강을 지키고 그래야 했답니다. 옛날에는요 40도 50도 못 살았어요. 그래서 유승용 선생께서는 66세까지 살았습니다. 그래서 몸 관리를 잘 했습니다. 네. 그리고 좌측에 보면 또 갸집이 한 채 있습니다. 저 갸집 강 건너요. 하늘에서 달이 뜨면요 강에 비칩니다. 달이요. 달이 강에 비치면은 달이 옥구슬 같다 해서 옥류정사로 갑니다. 저기서 옛날 임진왜란때 유승용하고 천주하고 이순신하고요 옛날에 유승용이가 살아왔던 거를요 글로 남기는 것이 징비록이라고 합니다. 징비록을 저어서 썼습니다. 유승용 선생께서 옛날 10년 동안 전쟁이 일어났던 거를 글로 남기는 것이 징비록이라고 해요. 근데 유승용은 나라의 중심만 냈고 돈이 없어요. 돈이 없어서 저 집을 죽을 때까지 저 집을 한 채 짓고 싶은데 돈이 없어요. 그래서 길 가던 스님이요 유승용 선생한테 물었어요. 뭔 걱정이 있습니까? 하기는 내 걱정은 저 집 한 채 짓는 게 내 걱정이다. 그래서 스님이 내가 지어줄게요. 그래서 스님이요 전국에 달리면서 10년을 시주를 했어요. 10년 동안 전국에 달리면서 시주를 해서 유승용 선생한테 저 선물로 저 집을 바쳤습니다. 그래서 저기서 유승용 선생께서 1년 동안 저 옛날에 임진왜란 때 살아왔던 거를 글로 남기는 것이 징기록이라고 합니다. 이거는요 천주 줄불놀이 할 때 운행을 합니다. 그리고 압니다. 그리고 저 구용대 정상에 올라가서 보시면요 저 높이가요 64m입니다. 64m인데 저 위에 올라가서 보시면 이 마을이 연꽃을 보입니다. 네. 왜 그러냐면은 이 강에 이 할마를 땡글로 감쌌어요. 그래서 우리가 못에다가요 연꽃을 한번 보기 충분한 거하고 같은 현상입니다. 그리고 저 산 중간에 보면 산소가 또 한 개 있습니다. 산소요. 저요. 조그만데요. 예. 저 산소는요. 저 누가 있는 분은 이름이 전소입니다. 전소. 저분이요. 조선시대 때 가거가는 사람을 한 사람 불러가지고 이 마을에 자리를 잡았고 이래요. 그래서 산소를 제가 모셔놨습니다. 그래서 교회에서 이렇게 다 보시라고요. 옛날에는 이 마을이요. 갈대밭이고 잎이고 강이래요. 그래서 자리를 잡아가 처음에 누가 살았냐면은 허씨가 살았습니다. 허씨요. 허돌이라는 사람이 하회탄을 만들게 됐어요. 이 메탈은 턱이었습니다. 턱을 못하고 돌아가셨습니다. 방북은요 박정희 대통령께서 해놨습니다. 이 하회마을은요 제방 속을 뺑거리 막아놨어요. 옛날에는요 강물이 보면은 이 마을이 3분의 1이 다 장지요. 다 장기가 물이 장기 가서 비가 700mm, 800mm가 와도 이 마을 달은요 한 달에 한 번, 두 번씩 갑니다. 여기서 발가락 뜨거워 죽겠다. 내 발가락이. 6분 동안 7분 동안 있다 갑니다. 음인데 발가락이. 나 발가락 아파 죽겠네. 우와. 21도 40도인데. 들어댕기 자신이. 나 물. 나도 물. 네, 카드 주시면 결제할게요. 이거 사가지고 지금 가면은 들어다니기 자신이 없어. 따뜻해져가 삭히 될 것 같은데.
소주? 뭐 인당 하나씩이야? 바뀌게? 도로 사놨다고 많이 쳤나? 빙구에서 아, 선풍기가 나를 살린다. 아, 뒷자리 발바닥 너무 뜨겁다 지금. 붙여가지고 발가락이 이렇게 가리겠지. 이게 익는다니까. 진짜 햇빛이 그대로 갖다 때린다니까. 크로스가 말랑말랑해져. 뒤에 구동을 좀 해야 돼. 이거는 효과 좋아해. 그리고 뒷목 당길 때도 좋아해. 핸드폰 많이 먹어가지고 뒷목 당길 때. 자, 저기가 세차기가 없죠. 현관에 들어오고. 다른 놈에다가 우리 사자지 말고. 선풍기가 뭔데? 그거 있잖아. 하나 센 거. 송풍기. 아니, 그래, 송풍기. 인터넷에 막 나가, 막. 세차 물 부어내고. 그리고 그 650년 되는 그 나무요. 그건 누가 심어놨냐면, 성룡 아버지가 유동입니다. 그 유동에서 그 나무를 심어놨어요. 정말 대보름 되면은 거기에서 대신도 팔로를 하고, 거기에서 대사를 올립니다, 나무한테. 근데 사람이요, 나이가 들면은 배가 약해요. 부러져요, 나이 부러져. 오늘 이 마을에 있는 사람도 나이가 한 90, 한 8대 있는. 녹아내려. 이거 곧 오신데? 어떤데? 미는 사람 죽는다. 두 명 일치 잡고 죽으면 미자. 아까 그 얘기도 했는데. 두명 고, 두명 등. 자, 댓글 달려왔어. 그 미자를. 한 대 밀려가 두명에서 죽이 자리가 갖고. 그러면 너무 비싸. 아, 뜨겁다. 야, 왔다. 아이, 뜨거워. 아이, 뜨거워. 양산 쓰면 이게 틀리다 본데? 근데 여기 택시들 다 들어오네. 제주도 못 가봐. 일단 못 간다고. 야, 딸기 은근 니 닮은 같은데, 이거? 아? 야, 티머니 찍어라, 티머니. 굳이. 티머니 찍어라, 티머니. 팀원이 왜? 티머니. 많이 찍어라. 그게 뭔데? 이거 있잖아. 아. 괜찮아. 발치하라. 네 보통 약사 쓰고 괜찮다. 나 약사. 하지만 조기적 약사다. 컸잖아. 컸다고. 왜? 그 뒤보다. 아까 그때 그래. 가자. 여기 뭐 배터리 들어간다고. 배터리? 아이스크림 먹을래? 오다 신새끼야. 사는 시원한데 들어가라고. 야 유기농 상하이 먹자는 새끼 그래.
맛있더라. 근데 하이말 여기 아닌데. 아니 몇 표만 안 지났다. 몇 표? 그냥 상점이고. 몇 표는 대책인데? 아니 밖에서 한 번도 하니 말던데. 하는 전문가들도 전국에 몇 없대. 예백이 미개. 내려갈 땐 절로 가네. 저기? 계단이니까. 내려갈 땐 절로. 이거 갈까 그러면? 그래, 그네. 더 내려가자고. 그리고 운동 밟고 또 야, 문화자일수록 손을 잘 안 되겠지. 경치는 좋다. 아, 바람 솔솔 분다. 나도 계단이 싫어. 운동하시는 이유가 있다. 신나다고. 많이 안 걸을 것 같았는데. 말 나도 크로스 신고 왔으면 발이 계속 들어갔을까 이가. 아니, 뒤에 걸려. 생각보다 높다. 왜? 뜨거워. 여긴 차 올라오네.
커피 지나고 쪽방이다 보고 분위기가 쪽방이 분위기가 아닌데 카페 지나고 나서부터는 왼쪽에 산, 오른 2차선 좁은 도로, 오른쪽에 논밭 이거밖에 없는데. 내 몸에 물려서 올라. 원래 3인가 이게 차관도 와 있어. 이것도 와서 나오는 무릎인데? 휴대폰 갖다 주면 그거 나와봤지? 내가 그 테이블 위에 몇개 하고 있는데 여러분 아니야, 이거 몇 밀이야? 이거 몇 밀이에요? 이거 하나이에요. 아 이거 한번 몇 밀 한개 더 나오죠? 이거밖에 안 나왔어요. 먹어도 되겠나? 먹어야 된다. 얼마 사인 찍고 있길래